캠핑 라이트를 찾고 계신가요? 그렇다면 코멧 휴대용 충전식 아웃도어 LED 캠핑 랜턴 플러스 보조 배터리 1000mAh 세트는 당신의 캠핑 경험을 한층 더 특별하게 만들어줄 완벽한 선택입니다. 이 랜턴은 대용량 1000mAh 배터리로 긴 사용시간을 자랑하며 캠핑 중 스마트폰 충전까지 가능해 실용성을 극대화했습니다. 3가지 색상 조명과 4단계 밝기 조정 기능으로 다양한 분위기를 연출할 수 있어 텐트 안에서 아늑한 무드 등으로도 활용할 수 있습니다. 사용이 간편하고 튼튼한 디자인 덕분에 어디서든 쉽게 사용할 수 있어 많은 사용자들이 만족감을 표현하고 있습니다. 이 랜턴과 함께라면 캠핑이 더욱 즐거워질 것입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.